한민이가 심었잖아 한민이 뭐 심었어요? 호박씨 해바라기 해바라기 신발용 털인거 같아 아니 안 털어도 돼 집에 가서 그냥 씻어요 신발하고 씹어야 돼 안 잔다 안해 너무 더러운데 집에 가서 씹어야 된다 솔민이 물건 나 물건 나 물건 나 물건 나 솔민이 양만들네 있어 양만들네 있어 양만들네 있어 양만들네 양만들네 벗을래? 다 열나 내가 쪼록이 더 나와야 된다 양만들네 양만들네 동네 우엉 산 양만들네 고춧가루 일로와 삼인아 삼인아 철민아 개 있어서 엄마랑 같이 가야돼 위험하다 개네 아빠 착히는 철민아 일로와 어이 개 위험하다 개는 위험하다 혼자 가면 안돼 물린다 빨리 와 같이 가야돼 영현아 이거 저거 나 타워 철민아 엄마한테 와 빨리 위험하다 영현아 걔는 위험하다 멀리 있다가 이빨 멀리 맞고 해외 집사 지고 aal아랑 밀어웨습니다 Импло 이녹